హలో ఎవ్రీవన్. ఈరోజు వీడియో వచ్చేసి ఒక న్యూ హ్యాబిట్ అలవాటు చేసుకోవడం. దానికి ముందుగా మీరు ఫేస్ చేస్తున్న ఛాలెంజ్ ఏంటో గుర్తించండి. ఫర్ ఎగ్జాంపుల్, నేను మార్నింగ్ ఎర్లీగా లేవలేకపోతున్నాను. సో, రెగ్యులర్గా మీరు లేచే టైం కంటే ఒక 15 మినిట్స్ ఎర్లీగా లేవడానికి ట్రై చేయండి. అది ఒక 21 డేస్ వరకు ప్రాక్టీస్ చేయండి. ఆ తర్వాత ఇంకొక 15 మినిట్స్ ఎర్లీగా, అలా ప్రాక్టీస్ చేసుకుంటూ అదే కన్సిస్టెన్సీని మెయింటైన్ చేయండి.